흠. 방향키 이동, Shift키 달리기, Z키 조서 결정, X키 취소 메뉴. 그 정도 알고 하면 될 것 같네요. 그러니까 Z키가 조서 결정이니까 Z키를 누르면 시작을 합니다. 注意。このゲームには、暴力シーンや、グロテスクな表現が、ちょっとだけ含まれています。 이거 ご注 거짓말이야. 意ください。 조금이 아닙니다, 이거. 못 읽었다고요? 전 다 읽었습니다. 이 한번 별로 없어요. 그러니까. 그냥 읽도록 합시다. 뭐랄까, 뭐 늦었나, 이미. 여기 나오네요. 메뉴가 X키. 예스, X. 나오네. 세이브를 한번 합시다. 됐네요. 예스. Shift키 달리기 되네요. 예, 꽂습니다. 꽂으려서 내놓았다. 잠시 기다리도록 합시다. 여기서 집중해 주십시오. 위에 눈이 감은 게 보입니다. 그리고 자다가 일어나면 눈이 떠져 있어요. 그렇습니다. 자, 모에쿠캐슬에 도착했습니다. 도착했으니 내리도록 합시다. 빠른 클리어가 목표이긴 한데 생임은 계속 돌아갑시다. 생임. 최소공만 검은색 눈을 단 친구가 있습니다. 무게코예요. 뭐 할 분은 아시고 모를 분은 모르겠지만 지하철에서 자면 이렇게 됩니다. 자지 마세요. 모게게. 소야 샤베르 모게. 민나
목에게. 자, 목에 단토.いいことしよ。 고단하시면 안 돼요. 도망갑시다. 살짝 멈춰도 되긴 한데 일단 멈추지 말고 도망가지. 도망가라고 하는데 멈췄습니다. 그냥 멈춰도 돼요. 수 정도. 좀 들어봅시다. 어느 정도 뛰면은 모이쿠캐슬에 도착을 합니다. 뚜껑 묻다. 아, 됐다. 몽개쿠캐슬. 확실히 모양이 이상합니다. 뜁시다. 뼈자국. 이제부터 좀 잔인한 장면이 많이 나올 수 있어요. 그런 거 보기 싫으신 분은 뒤로 나가기를 부탁드립니다. 뭐 그렇게 막 잔인한 건 아니지만 뭐. 선생님 두 번째. 두 개째? 두 개째. 대학선은 안 되네요. 혹시 그 뭐지? 뭔 게임이지? 예, 특별 게임인가? 그런 게임이었고. 여기에서 포기하고 다른 길을 찾는다, 뭐 조금 기다린다를 하면 배드엔드가 나오니까 그냥 성안으로 들어가도록 합시다. 물론 들어가면은 모기스피스를 어쩌면 1층 신야였나? 이름. 이게 층을 올라갈 때마다 가까이상이 조금씩 나옵니다. 저놈이 흑막인 것 같아요. 아무래도 그러니까 기억이 잘 안 납니다. 뭐 그도 그렇게 몇 년 만이지? 5년 만? 5년 만에 이 게임 뭐 C랑 보고 저도 지금 처음 게임을 하는 거니까 저도 잘 모르는 뭐 말하지 마십시오. 아무래도 이상한 청소부가 없나 키를 물론 어느 쭈그르 게임이나 다 같이 무슨 문을 들어오면 다 문이 잠깁니다. 어쩔 수 없어요. 탈출하던가 하고 이야기를 진행하던가 해야 합니다. 모르게. 지금 다른 우기코들끼리 얘기를 하고 있는 겁니다.
너무 모게게. 저희 생님 떨어져 있습니다. 주스러 갑시다. 식당인 것 같네요. 식당. 엔딩까지 얼마나 해야 되나? 저기 또 생님이 있네요. 일단 이쪽 가봅시다. 아닌 것 같긴 한데 저희 생님이 또 떨어져 있네요. 손에 얻었습니다. 이대로 가봅시다. 여기 생님 없어요. 아하. 숨어야 합니다. 숨어야. 5초 남았네요. 4초, 3초, 2초. 됐어. 숨었습니다. 아마 여기 숨으면 되는 걸로 기억을 하고 있습니다. 아무데나 숨어도 돼도 규칙 시간이랄까 식사 시간이네요. 여기서 식사하는 거를 보면은 개판이 되신 걸 볼 수 있습니다. 여기 개판이 여기서 패러디가 나옵니다. 노게임 노라이프의 제목 패러디인 것 같습니다. 그도 그렇게 힘들겠죠. 반대쪽 방일 겁니다. 저것도 공격은 안 하기 때문에 그냥 벽입니다, 벽. 저희도 스님이 있는데 아마 안 가져가지는 건가? 제 생님이 주어지는지 안 주어지는지 보면서 가서
한 3개째 생일이네요, 생일. 여기, 누구를 죽일까요? 물음표. 하! 상관없이 다 죽습니다. 이쪽으로. 모이코가 있네요. 무시하도록 합시다. 속은 게 아닙니다. 할 수 있어. 모게게. 모게게게게게. 말 걸었어야 하려나요? 또 도망쳐야 합니까? 아닙니다. 저 생애문 안 먹어봤는데 그렇게 맛있나? 또 혼란스러운 방에 왔네요. 그 포켓몬을 하다 보면은 외부에서는 되게 작게 보이는데 내부는 되게 큰 곳이 있어요. 아무래도 여기도 그런 시설인가 봅니다. 근데 빵은 빵인데 먹을 수 없는 빵은 뭘까요? 빵! 네댕 유감입니다. 죽빵 먹을 수 있습니다. 먹을 수 있습니다. 다만 죽빵 먹어보고 어제 죽었습니다. 참고로 정답은 성성가리가 들어간 빵입니다. 무게코라도 죽으니까 라고 하긴 했는데 그거는 뭐 누가 먹도 다 죽을 거야 아마. 성성가리니까. 참 유머러스한 개그를 치고 갑니다. 그렇지 지나가죠. 띨시다. 참 성을 잘 지어나가서 넘깁니다. 좀 작게 좀 지어놓지. 제 뒤돌아보고 있는데 무시합시다. 뭐 어떻게 아무것도 안 하는 걸로 알고 있으니까요. 미로인가? 미로인 듯합니다 아마. 지긋하겠죠. 모게게. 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 세이브를 합시다. X를 눌러주시면 됩니다. 완벽해. 체인 들어가면 생겨났어요. 레이지만 이걸 어디로 가야 됐었지? 기억이 안 나네? 어디요? 어디로 가야 되지? 내가 한 방 다 들어가고. 모게게. 안 열리네요. Let's go.
모르겠. 모르겠. 이게 잘 안되네요. 다시 한번 컨티뉴. 렛츠고. 모르겠. 모르겠. 아마 이제 저걸로 그 마지막으로는 아니고 이 당연히 아니겠죠. 다시 렛츠고. 모르겠. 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 Z 안 눌렀다. 아깝다. 아깝네요 이거. 그러면은 여기까지 하고 다음 편에서 봅시다. 빠이.